ޣައްޒާޔަށް އަޅާފައި ދަތިކުރުމުގެ ފިޔަވަޅުތައް މިހާރުން މިހާރަށް ނައްތާލާށޭ. ބޯޑަރުތައް ހުޅުވާލާށޭ އަޅުގަނޑުމެން ގޮވާލަމުން މިދަނީ. އަޅުގަނޑުމެން ކުށްވެރި ކުރަން އިޒްރޭލުން ޣައްޒާގެ އަހުލުވެރިންނާ ދެކޮޅަށް ހިންގަމުންދާ އަނިޔާވެރި ޢުދުވާން. އަދި އަޅުގަނޑުމެން ކުށްވެރި ކުރަން ބައިނަލްއަޤްވާމީ ބޮޑެތި ބާރުތަކުން އިޒްރޭލަށް ދެމުން ގެންދާ އެހީތެރިކަން ޣައްޒާގެ ރައްޔިތުންނާ ދެކޮޅަށް. އަޅުގަނޑުމެން ގޮވާލަމުން ދަނީ މި ހިސާރު ނައްތާލަން، ބޯޑަރުތައް ހުޅުވާލަން، އިންސާނީ އެހީތެރިކަން ވެއްދުމަށް، ކުޑަކުދިންނަށް އެހީތެރިވުމަށްޓަކާ ގާފިލާތައް ވެއްދުމަށް، ބޭސްފަރުވާ ވެއްދުމަށް އަޅުގަނޑުމެން ގޮވާލަމުން މިދަނީ. އަޅުގަނޑުމެން ދިވެހި ހުރިހާ ރައްޔިތުން މިކަމުގެ މަތީގަ ސާބިތުވެ ތިބެން ޖެހޭނެ. މިއީ ހައްގު ގޮތް. ފަލަސްތީނުގެ މިނިވަން މުސްތަޤިއްލު ދައުލަތް ޤާއިމުވެއްޖައުމަށް ދާންދެން އަޅުގަނޑުމެން މި ހައްގުގެ މަތީގަ ސާބިތުވެ ތިބެން ޖެހޭނެ. ﷲ ތަޢާލާ އިރާދަކުރެއްވިއްޔާ ފަލަސްތީނުގެ ދައުލަތް ޢަރަބި ފަލަސްތީނުގެ ބިމުގަ ޤާއިމުވެގެން ދާނެ. ފަލަސްތީނުގެ ލޯބިވެތި ރައްޔިތުން މި އުއްމަތުގެ މަތިން ޞަހްޔޫނީ ބާރުތަކާ ދެކޮޅަށް ކުރަމުންދާ ވަރުގަދަ ޖިހާދުގަ އަޅުގަނޑުމެން ބައިވެރިވާން ޖެހޭނެ. އެއީ ދުލުން ބައިވެރިވުން، އެއީ މުދަލުން ބައިވެރިވުން، އެއީ އަޅުގަނޑުމެންނަށް ކުޅަދާނަކަން ލިބިގެންވީ އެންމެ ފުރިހަމަ ގޮތުގައި އެކަމުގަ ބައިވެރިވެ ދެމި ތިބުން.